హే గైస్, వెల్కమ్ బ్యాక్ టు సోమేష్ వ్లాగ్స్ ఇన్ యూఎస్ఏ. సో ఈరోజు మనం ఎక్కడ ఉన్నాం చెప్పుకోండి. ఈరోజు వచ్చేసి మనం గ్లేషియర్ నేషనల్ పార్క్ మొంటానాలో ఉన్నాము. సో మాకు సియాటల్ నుంచి ఇప్పుడు గ్లేషియర్ పార్క్ వెస్ట్ ఎంట్రన్స్కి రావడానికి ఆల్మోస్ట్ అరౌండ్ 10.5 hours పట్టింది. సో మధ్యలో మేము బ్రేక్స్ తీసుకుంటూ కూడా వచ్చినాం, ఎందుకంటే ఆర్వీలో వచ్చినాం కాబట్టి. సో నైట్ రెస్ట్ ఏరియాస్లో మేము స్టాప్ చేసి కుక్ చేసుకొని తిని అలా వచ్చేసరికి ఇప్పుడైంది. ఇప్పుడు ఆర్వీలోనే ఫ్రెష్ అప్ అయ్యాము. ఆర్వీలోనే మనకి వాష్రూమ్, కిచెన్ అన్నీ ఉంటాయి. ఫ్రెష్ అప్ అయినాము. ఇప్పుడు వచ్చేసి మాకు ఇక్కడ మౌంటైన్ టైమ్ జోన్ అనమాట. సియాటల్ ఇప్పుడు 9:30 అవుతుంది, ఇక్కడ వచ్చేసి 10:30 అవుతుంది. సో 1 hour అహెడ్ ఉంటుంది ఈ స్టేట్. ఇప్పుడు రీచ్ అయినాము. సో ఇప్పుడు వచ్చేసి ఆప్కార్ విజిటర్ సెంటర్లో ఉన్నాం అనమాట. సో ఇది వెస్ట్ ఎంట్రన్స్కి సియాటల్ నుంచి వచ్చే వాళ్ళు వెస్ట్ ఎంట్రన్స్ ద్వారా వస్తారు. సో వెస్ట్ ఎంట్రన్స్లో ఫస్ట్ వచ్చేసి ఆప్కార్ విజిటర్ సెంటర్ ఉంటుంది. ఈ విజిటర్ సెంటర్ దగ్గర ఇప్పుడు ఆపాము. అక్కడ ముందు చూస్తే మనకి విజిటర్ సెంటర్ ఉంటుంది. అక్కడికి వెళ్దాము. అక్కడికి వెళ్ళే మ్యాప్ అండ్ రిక్వైర్మెంట్ డీటెయిల్స్ తీసుకుందాము. తీసుకొని నెక్స్ట్ ఏ స్పాట్కి వెళ్తాం అనేది చూద్దాము. ఓకే, చలో నాతో పాటు మీరు కూడా ఈరోజు గ్లేషియర్ చూసేస్తున్నారు. సో ఫస్ట్ క్వశ్చన్, రైట్? సో ఐ వాంటెడ్ టు నో వెదర్ వి హావ్ ద Logan possible. If there's parking at Logan Pass? No, Logan Pass to see the Galaxy. Oh, yeah. So, I mean, do you have the tickets here? Do you guys will sell the tickets here? The tickets are all sold out. For today? Yes, so we had the one-star party occurring. All the tickets are sold out for it, unfortunately. What about tomorrow? They will still be sold out tomorrow. I mean, you can go up and do stargazing up at Logan Pass. Okay. You just have to be aware that this section going to the Sun Road is... Okay guys, so మనకి మ్యాప్ ఇచ్చారు. సో ఇది వచ్చేసి వెస్ట్ గ్లేషియర్ నుంచి ఎటు వెళ్ళాలి అనేది ఆప్కార్ విజిటర్ సెంటర్లో ఉన్నాము. సో లెట్స్ సీ ఎటు వెళ్ళాలనేది. ఇక్కడ మనం చూస్తే ఇప్పుడు వచ్చేసి మనము వెస్ట్ గ్లేషియర్ క్రాస్ అయ్యాము. వెస్ట్ గ్లేషియర్ క్రాస్ అయ్యి మనం ఆప్కార్ విజిటర్ సెంటర్ ఇక్కడికి వచ్చాము. ఎవరైనా ఇక్కడికి రావాల్సిందే. ఇక్కడికి వచ్చి ఇక్కడ పార్క్ చేసి మ్యాప్ తీసుకున్నాము. సో నెక్స్ట్ ఆప్కార్ విజిటర్ సెంటర్ నుంచి గోయింగ్ టు సన్ రోడ్, ఈ రోడ్లో రావాలన్నమాట. ఈ రోడ్లో వచ్చేసి ఇక్కడ లేక్ ఎంసీ మెక్డానల్డ్స్ లాడ్జ్ అని ఉంది కదా, ఇక్కడ ఈ లేక్ అనమాట. ఈ లేక్ చూడొచ్చు. ఈ లేక్ చూసాక ఇక్కడ పైన అవలాంజ్ హైక్ ఉంది చూడండి. ఈ హైక్ దగ్గర ఆగాలి. ఇది వచ్చేసి 5 miles రౌండ్ ట్రిప్ ఉంటుంది. ఓవరాల్ 3 to 4 hours హైక్ అనమాట. ఇది చాలా బాగుంటుందంట. సో ఇప్పుడు మన ఫస్ట్ టార్గెట్ ఆర్వీ తీసుకొని ఈ సన్ రోడ్లో నుంచి ఇలా వెళ్తాము. ఈ లేక్ దగ్గర అవుతాము, మెక్డానల్డ్స్ లేక్ దగ్గర అవుతాము. అక్కడ లేక్ చూసేసి దెన్ పైకి వెళ్తాము. అవలాంజ్ హైక్ దగ్గర వెయిట్ చేస్తాం అనమాట. అక్కడ హైక్ చేస్తాము. అండ్ ఆర్వీ ఇక్కడి వరకే అలౌడ్ అంట. అక్కడి నుంచి ఆర్వీ అలౌడ్ లేదు. అక్కడి నుంచి ఇలా వెళ్ళాలి యాక్చువల్గా మనము. సో ఇక్కడ అలౌడ్ లేదు ఆర్వీ. సో ఏం చేయాలి, ఇక్కడ మనము ఆప్కార్ విజిటర్ సెంటర్లో వెహికల్ పెట్టేసుకొని ఆప్కార్ విజిటర్లో మనం వెహికల్ పెట్టేసుకొని షటిల్ తీసుకొని షటిల్లో కూడా వెళ్ళొచ్చంట. సో షటిల్లో వెళ్తే ఏమవుతుందంటే, ఎక్కడో రాసాను యాక్చువల్గా. ఓకే, షటిల్లో వెళ్ళొచ్చు. సో ఇలా అనమాట. ఆప్కార్ విజిటర్ సెంటర్, మెక్డానల్డ్స్, అవలాన్ క్రీచ్. సో ఇక్కడ షటిల్ తీసుకొని ఇక్కడికి వెళ్తుంది షటిల్. ఇక్కడ మళ్ళీ ట్రాన్స్ఫర్ అనమాట. ఈ ట్రాన్స్ఫర్లో ఇక్కడ నుంచి ఇక్కడికి, ఇక్కడ మళ్ళీ ట్రాన్స్ఫర్, ఇక్కడ నుంచి ఇక్కడికి, ఇక్కడ నుంచి మళ్ళీ ట్రాన్స్ఫర్. సో ఇది మనం తర్వాత చూద్దాము. సో ఫస్ట్ అయితే మేము ఆర్వీలో వచ్చినాం కాబట్టి వీ వాంటెడ్ టు టేక్ ఆర్వీ ఇక్కడ నుంచి తీసుకొని మెక్డానల్డ్స్ లేక్ వరకు అండ్ అవలాంచ్ లేక్ వరకు ఆర్వీలో వెళ్తాము. అక్కడ వరకు ఆర్వీలో వెళ్ళేసి దెన్ మళ్ళీ ఆర్వీ తీసుకొని ఈ మనము ఆప్కార్ విజిటర్ సెంటర్ దగ్గరకు వచ్చి ఆర్వీ పార్క్ చేస్తాము. దెన్ విల్ సీ అక్కడి నుంచి ఎటు వెళ్దాం అనేది చూద్దాం అనమాట. సో ఇలా ఇక్కడికి వస్తాం కదా, అవలాన్ ఇలా వస్తుంది. సో ఇదంతా సన్ రోడ్ అనమాట. ఇక మిగతా అంతా సన్ రోడ్. సో అక్కడికి అలౌడ్ లేదు. And if that happens, all you say is like, hey bear, I'm a friendly human, I'm just cutting through, you know, and if they're kind of far away from the trail, you could pass them. If not, you're just going to back up out of that situation, so that way you and the bear don't have any bad conflicts. So is that a real skin? Yes. Oh. Yeah. You bears can come take a look if you want. Yeah, let's go. Nice. Yeah, because you have to listen for your junior Say hi. program. Bye. సో మనము ఫస్ట్ లేక్ మెక్డానల్డ్ దగ్గరికి వెళ్తున్నాము. సో లెఫ్ట్లో ఏదైతే లేక్ కనిపిస్తుందో ఇదే లేక్ మెక్డానల్డ్ స్టార్టింగ్ అనమాట. ఇంకా ముందుకెళ్తే మనకి ఫుల్ ఫ్లెజ్గా చూస్తాము. సో రోడ్ చూడండి, బాగుంది. సో వచ్చేసాము మనము లేక్ మెక్డానల్డ్ దగ్గరికి. చూడండి ఎంత ప్లెజెంట్గా ఉంది అసలు. ఇంకా మీకు వీడియోలో కాకుండా జనరల్గా రియాలిటీగా చూస్తే మాత్రం, ఫిజికల్గా ఉండి చూస్తే మాత్రం అమేజింగ్ అంటే అమేజింగ్గా ఉంది వ్యూ. అండ్ వాటర్ కూడా క్రిస్టల్ క్లియర్గా కనిపిస్తున్నాయి.
అండ్ ఈ ప్లేస్లో ఫొటోస్ మాత్రం అమేజింగ్ వస్తున్నాయి. నేను ఫోటో క్యాప్చర్ చేశాను. ఐ ట్రై టు పోస్ట్, ఇక్కడ పోస్ట్ చేస్తాను. చూడండి ఆ మౌంటైన్స్ ఏమన్నా ఉన్నాయా. సో చాలా బాగుంది ప్లేస్ ఇది. అండ్ ఇది వచ్చేసి లేక్ సైడ్. ఇప్పుడు మనము బోట్ రెంటల్స్ దగ్గరికి వెళ్దాము. సో బోట్ రెంటల్స్లో ఇట్లా చాలా డిఫరెంట్ వెరైటీస్ ఉన్నాయి. రో బోట్ అని, పెడల్ బోట్ అని, మోటార్ బోట్, డబుల్ కయాకింగ్. సో ఇప్పుడు నా ఫ్రెండ్స్ వచ్చేసి మోటార్ బోట్ తీసుకున్నారు. అక్కడ రెడ్ కలర్ ఉంది కదా, అది మోటార్ బోట్. 1 అవర్కి $30 అనమాట. $30కి 1 అవర్ మనము లేక్లో బోటింగ్ చేసుకొని రావచ్చు. వ్యూ కూడా బాగుంటుంది బోటింగ్కి మనకి ఇక్కడ. సో 1 అవర్ అంటే 1 అవర్కి $30 ఈజ్ వెరీ గుడ్ ఎనఫ్. చాలా అంటే రీజనబుల్ ప్రైజే ఉంది. సో మెక్డానల్డ్ లేక్ అండ్ ఇది వచ్చేసి మెక్డానల్డ్ ఫాల్స్ అనమాట. సో బేసిక్ ఏమవుతుందంటే ఈ మెక్డానల్డ్స్ లేక్ అనేది లార్జెస్ట్ లేక్ అనమాట. గ్లేషియర్ నేషనల్ పార్క్ మొత్తంలో ఇది ఒక్క లేకే చాలా లార్జెస్ట్ లేక్. ఇది వచ్చేసి మనకి ఆబ్వియస్గా మీకు తెలిసిందే మోంటానాలో ఉంది. సో అప్రాక్సిమేట్లీ ఇది వచ్చేసి మనకి ఐ థింక్ అరౌండ్ 9 to 10 మైల్స్ వస్తుంది అనమాట. అంటే ఓవరాల్గా మెక్డానల్డ్ లేక్ అనేది మొత్తం చూసుకుంటే స్టార్టింగ్ నుంచి ఎండ్ వరకు చూస్తే మనకి ఓవరాల్గా మాత్రం 10 మైల్స్ ఉంటుంది. అండ్ వచ్చేసి మనకి లెంత్ వైజ్గా 10 మైల్స్ ఉంటుంది. అండ్ విడ్త్లో చూసుకుంటే మాత్రం మనకి ఇది 1 మైల్ విడ్త్లో ఉంటుంది. అండ్ ఇంకొకటి ఏంటంటే ఇది 472 feet డీప్ ఉంటుంది అనమాట. సో మనము ఆల్రెడీ మన మ్యాప్లో చూసాం కదా, ఫస్ట్ స్పాట్ వచ్చేసి మెక్డానల్డ్ లేక్. సో మెక్డానల్డ్ లేక్ తర్వాత మనము అలవాంచి లేక్ అని అనుకున్నాం కదా. సో ఇప్పుడు వచ్చేసి అలవాంచి లేక్ అనమాట. సో ఈ అలవాంచి వచ్చేసి ఇదేంటంటే మనకి హైక్. యాక్చువల్గా ఈ లేక్కి వెళ్ళాలంటే మనము ఆల్మోస్ట్ ఆల్ 4 మైల్స్ హైక్ చేయాల్సి అవుతుంది. 4 మైల్స్ మనం హైక్ చేశాకనే మనకు ఆ లేక్ వ్యూ కనిపిస్తుంది. సో యాజ్ పర్ ది స్కెడ్యూల్ మనం ఈరోజు అలవాంచి లేక్ కూడా చూడాలి అనుకున్నాం కాబట్టి సో హైక్ చేయక తప్పదు. సో ఏంటంటే ఇంకొకటి, నేను మార్నింగ్ చెప్పినట్టే మాకు ఆర్వీకి అసలు ఇక్కడ పార్కింగే దొరకలేదు. ఈ అలవాంచి లేక్ దగ్గర అస్సలు పార్కింగ్ దొరకలేదు. మేము ఏం చేసామంటే మళ్ళా బ్యాక్ వచ్చేసి మనకి అబ్గర్ విజిటర్ సెంటర్ ఉంది కదా, అబ్గర్ విజిటర్ సెంటర్ దగ్గర పార్క్ చేసేసుకొని షటిల్లో వెళ్ళాము. షటిల్లో మళ్ళీ బ్యాక్ వెళ్ళాల్సి వచ్చింది, ఎందుకంటే పార్కింగ్ లేదు కాబట్టి. మాది ఆల్మోస్ట్ ఆర్వీ వచ్చేసి 32 feet ఉంది. సో ఓన్లీ 21 feet వరకు అలౌ చేస్తారంట. సో అక్కడ లోకల్ రేంజర్స్ వచ్చేసి యూ హ్యావ్ టు గో అంటే మేము బ్యాక్ వచ్చేసాము. సో బ్యాక్ వచ్చేసాక షటిల్లో వెళ్ళిపోయినాము. అండ్ అంటే ఇది హైకింగ్ కూడా అంత టఫ్ ఏం లేదు, మోడరేట్ ఉంది చెప్పాలంటే. అరౌండ్ 1300 ప్లస్ మనకి ఎలివేషన్ ఉందన్నమాట. సో విచ్ ఇస్ 4 మైల్స్ విచ్ ఇస్ డూయబుల్. అంటే అంతగా మనకి హార్డ్ అంటూ ఏం లేదు, మోడరేట్గా ఉంది. కిడ్స్తో కూడా చేసేలాగానే ఉందన్నమాట ఇది. సో ఫ్యామిలీ వచ్చిన కిడ్స్తో ఉన్న ఇట్ ఈస్ వెరీ గుడ్, వెరీ మోడరేట్. సో అందరూ చేయడానికి చాలా బాగుంటుంది. అండ్ అలవంచి లేక్లోనే మనకి వెళ్ళే ముందే ఇది వస్తుంది అనమాట, ట్రైల్ ఆఫ్ సెడర్స్ అని వస్తుంది. అది కూడా కవర్ చేసుకొని మనము పైకి వెళ్ళొచ్చు. ఆల్మోస్ట్ మనం పైకి రీచ్ అయిపోయినాము. అస్సలు ఒక్కసారి పైన వ్యూ చూడండి ఎంత బాగుంది. అదేదో మనము కొండని చెక్కినట్టు కనిపిస్తుంది మనం చూస్తుంటే, ఆ కొండని చెక్కినట్టు. ఇదంతా గ్లేషియర్ వాటర్ అనమాట. పైనుంచి మనకి ఆ వాటర్ మెల్ట్ అయ్యి, ఇప్పుడు సమ్మర్ కదా, వాటర్ మెల్ట్ అయిన వాటర్ మనకి ఇక్కడ లేక్ లాగా ఫామ్ అయింది. మీరు చూడండి పైన మనకి 2 falls లాగా వస్తున్నాయి కదా, అదే అనమాట. అక్కడి నుంచి ఫాల్స్ వాటర్ పడి ఇక్కడ లేక్లో ఉన్నాయి. అండ్ సమ్మర్ కాబట్టి వాటర్ కొంచెం చాలా తక్కువ ఉన్నాయి. సో యాక్చువల్గా మేము స్విమ్మింగ్ కూడా చేద్దాం అనుకున్నాం ఇక్కడ, బట్ అన్ఫార్చునేట్లీ స్విమ్మింగ్ చేసే అంత వాటర్ లేవు. జస్ట్ మనకి 2 feet వరకు ఉండే. సో వాటర్లోకి వెళ్ళేసి బట్ వాటర్ చాలా క్రిస్టల్ క్లియర్గా ఉన్నాయి, బాగున్నాయి అన్నమాట వాటర్. సో అలా కాసేపు వాటర్లో స్పెండ్ చేసేసాము. దెన్ ఇంకా మళ్ళీ బ్యాక్ మేము బయటికి వెళ్ళిపోవాల్సిందే హైకింగ్ నుంచి. సో ఇప్పుడు స్టార్ట్ అవుతుంది మళ్ళీ మనకి. సో అవలాంచి హైకింగ్ ఈస్ కంప్లీటెడ్ సక్సెస్ఫుల్లీ. సో గ్లేషియర్ నేషనల్ పార్క్ Part-1 నచ్చింది అనుకుంటున్నాను. థ్యాంక్ యూ.